당신의 부탁이라면 응하지요. 질주하는 불길! 추락한 드래곤의 분노! 질문엔 모두 대답해준다고. 두렵지 않다. 전진하라! 여기가 끝이 아니다! 불별은 없어. 죽어라! 절대적 중립이 존재하나요? 보수는 준비됐나? 너무 느리잖아? 돼지 강타! 당신의 부탁이라면 응하지요. 저한테 맡기세요. 위기는 속... 이봐! 뒤로 물러서! 두렵지 않다. 실전을 통해 배우는 거지. 전진하라! 여기가 끝이 아니다! 절대적 중립이 존재하나요? 화이트 드래곤의 수호! 위기는 속내를 드러내게 하지. 전진하라! 여기가 끝이 아니다! 임무 지점은 어디지? 내 검을 가져와! 대륙에서 가장 강력한 한방! 질문엔 모두 대답해준다고. 헛! 두렵지 않다. 전진하라! 여기가 끝이 아니다! 당신의 부탁이라면 보수는 준비됐나? 피해 송곳니! 절대적 중립이 존재하나요?
뒤에서야! 너무 느리잖아! 실전을 통해 배우는 거지. 이봐! 뒤로 물러서! 용맹의 빛. 당신의 부탁이라면 응하지요. 전진하라. 여기가 끝이 아니다. 절대적 중립. 임무 지점은 어디지? 질문엔 모두 대답해준다고. 내 검을 가져와! 실전을 통해 배우는 거지. 등대의 인도. 전진하라. 여기가 끝이 아니다. 체크메이트. 아이비스의 바람. 아이비스. 너 지금 벨렌님에게
외로움은 치유하기 힘. 용사들이여, 나와 검술 대결을 하고 싶다고? 아마 5분도 못 넘길 텐데. 단 한 명의 동료도 포기하지 않는다. 이는 에델바이스의 철칙이다. 알겠나? 단 한 명의 동료도 포기하지 않는다. 이는 에델바이스의 철칙이다. 알겠나?